మనం ఇప్పటి వరకు 9 లెసన్స్ కంప్లీట్ చేసుకున్నాం కదా. దానికన్నా లెసన్ లోకి వెళ్ళిపోయే ముందుగా ఈ ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి. కామెంట్ చేయడం మాత్రం మర్చిపోవద్దు. వీలైతే వేరే వాళ్ళకి కూడా షేర్ చేయొచ్చు కదా, వాళ్ళు కూడా కీబోర్డ్ టైపింగ్ నేర్చుకుంటారు. అలాగే కంప్యూటర్ స్కిల్స్ ఎవరైతే నేర్చుకోవాలనుకుంటారో అలాంటి వాళ్ళకి కూడా ఉపయోగపడుతుంది ఈ ఛానల్ ని వీరైతే షేర్ చేయండి. లెసన్ లోకి వెళ్ళిపోదాం. మనం ఈ రోజు డే 10 లోకి వచ్చాం, అంటే 10వ రోజు. చాలా మంది ఏం చేస్తున్నారంటే ఇప్పటి వరకు మనం 9 లెసన్స్ కంప్లీట్ చేసుకున్నాం కదా. ఈ 9 లెసన్స్ కూడా ప్రాక్టీస్ చేయండి. మినిమం టైం అనేది కేటాయించండి. చాలా మంది నెగ్లెక్ట్ చేస్తున్నారు, వీడియోలు చూస్తున్నారు కానీ కింద కామెంట్లో మీరు కామెంట్ చేయట్లేదు. ఎందుకంటే మీరు అబ్జర్వేషన్ చేయట్లేదు. ఎప్పుడైతే అబ్జర్వేషన్ చెయ్యమో మనకి వాటి మీద గుర్తుండదు, మనం ఏం మిస్టేక్ చేస్తామో తెలియదు. అందుకేంటంటే అబ్జర్వేషన్ చేస్తూ రియాక్ట్ అవ్వాలి, ఇంటరాక్షన్ అవ్వాలి. అప్పుడే మనకి ఆ టైపింగ్ మీద గ్రిప్ అనేది వస్తుంది. ఎందుకంటే మీరు అబ్జర్వేషన్ చేస్తున్నారు అనుకోండి, ఓహో నేను ఇక్కడ ఈ కీ అనేది రాంగ్ గా టైప్ చేశారు వాళ్ళు, ఓహో నేను టైప్ చేసేటప్పుడు ఎందుకు నేను తప్పు చేయకుండా, నేను తప్పు లెటర్ టైప్ చేయకుండా ఉండాలంటే ఏం చేయాలి అనేది మిమ్మల్ని మీరు ఇంప్రూవ్ చేసుకోగలుగుతారు అన్నమాట. అర్థమైంది కదా. కానీ మినిమం 15 మినిట్స్ నుంచి 20 మినిట్స్ మినిమం టైం పెట్టుకోండి. రోజు ప్రాక్టీస్ చేయండి. ఒక్కొక్క లెసన్ మినిమం 4 days అయినా ప్రాక్టీస్ చేయండి. ఇంకా ఎక్కువ రోజులు కూడా మీకు వీలైతే ప్రాక్టీస్ చేయండి, లేదంటే మినిమం 4 days అయినా ప్రాక్టీస్ చేయండి. అయితే ఇప్పుడు ఈ 10 రోజుల లెసన్ తెలుసుకుందాం. ముందుగా మన యొక్క మొబైల్ ఫోన్లో నోట్బుక్ని ఓపెన్ చేయండి. చేసిన తర్వాత మనం ఇక్కడ డే 10 ఎంటర్. మనకు తెలుసు కదా రూలు. ఏం రూలు? మనం ఏమేమి నేర్చుకున్నామో ఆ లెసన్స్ అన్నీ కూడా ఎంటర్ చేయాలి ఒక్కొక్క లైన్గా. ఇది కంపల్సరీ. నాకు వచ్చేసిలే అనుకొని నెగ్లెక్ట్ మాత్రం చెయ్యొద్దు. మీకు వచ్చని తెలియడానికే ఇది ప్రతి ఒక్క లెసన్ కూడా ఇక్కడ ఎంటర్ చేయాల్సి ఉంటుంది. మీరు ఏమేమి నేర్చుకున్నారో ఒక్కొక్క లైన్గా ఎంటర్ చేయండి. ఎంటర్ చేసిన తర్వాత రెండవ స్టెప్ ఏంటి? ASDFG స్పేస్ సెమికోల్ LKJH స్పేస్ ASDFG స్పేస్ సెమికోల్ LKJH స్పేస్ ASDFGF సెమికోల్ LKJH స్పేస్ ఎంటర్. QWERT POIUY స్పేస్ QWERTR. రాంగ్ కదా? ఎస్, కరెక్ట్. మీరు అబ్జర్వేషన్ చేస్తున్నారు కొంతమంది. వెరీ గుడ్. ఓన్లీ టీ వరకే ఈ లెసన్లో, ఓన్లీ టీ వరకే, ఆర్ అనేది రాదు. POIUY QWERZXCVB స్పేస్ స్లాష్ డాట్ కామా MN స్పేస్ ZX XX పడింది చూసారు అక్కడ. అంటే మనం ఇంకా ఎక్స్ అనేది ప్రాక్టీస్ చేయాల్సి ఉంటుంది. CVB స్పేస్ స్లాష్ డాట్ కామా MN స్పేస్ ZXCVB స్పేస్ స్లాష్ డాట్ కామా MN స్పేస్ ఎంటర్. డబుల్ ఎంటర్. తర్వాత ఏంటి? 7 లెసన్ ఐడియా ఉందా మీకు? ASDFGF స్పేస్ సెమికోల్ LKJHJ స్పేస్ ASDFGF స్పేస్ సెమికోల్ LKJHJ స్పేస్ QWERTR స్పేస్ POIUYU స్పేస్ QWERTR స్పేస్ POUIU స్పేస్ POIYU స్పేస్ ఎంటర్. ZXCVBV స్పేస్ స్లాష్ డాట్ కామా MNM స్పేస్ ZXCVBV స్పేస్ స్లాష్ డాట్ కామా MNM
ఎం స్పేస్. ఇలా 9 లెసన్స్ మనం కంప్లీట్ చేసుకున్నాం కదా. ఈరోజు 10th అంటే ఇప్పుడు మన హోమ్ రా, మళ్ళీ ఇక్కడి నుంచి ఇంకొక లెసన్స్ అన్నమాట. ఇప్పుడు ఏంటి, కుడి చేతి పక్క చూపుడు వేళ్ళు, కుడి చేతి పక్క ఎడం చేతి పక్క చిలకన వేల్స్ ఉన్నాయి కదా, ఈ రెండింటికి పని యాక్షన్ చెప్తాం మనం. దానికన్నా ముందు మనం ఏం చేయాలి, ఈ యొక్క హ్యాండ్స్ని, ఈ వేలిని ఎక్సర్సైజ్ చేయండి. ఇలా ఎక్సర్సైజ్ చేయండి, ఇలా ఎక్సర్సైజ్ చేయండి. చేసిన తర్వాత హోమ్ పొజిషన్కి రండి. హోమ్ పొజిషన్కి వచ్చిన తర్వాత ఈ చిలకన వేలు ఉంది కదా, ఏ దగ్గర ఉంటుంది హోమ్ పొజిషన్లో, ఇక్కడ ఏ టైప్ చేయాలి, తర్వాత క్యూ దగ్గరికి వెళ్ళాలి, ఏ దగ్గరికి ఉండాలి, తర్వాత జెడ్ టైప్ చేయాలి, మళ్ళీ ఏ దగ్గరికి వచ్చేసేయాలి. మీకు అర్థమైంది కదా. ఇక్కడ ఏని ఏ పొజిషన్లో ఉంటుంది, క్యూ టైప్ చేయాలి. సరే, మనం ఈ ఏ టైప్ చేసిన తర్వాత క్యూ టైప్ చేయాలి. క్యూ టైప్ చేసిన తర్వాత ఏ పొజిషన్ అంటే హోమ్ పొజిషన్లోకి రావాలి. ఇక్కడి నుంచి జెడ్ టైప్ చేయాలి. జెడ్ టైప్ చేసిన తర్వాత మళ్ళీ హోమ్ పొజిషన్కి వచ్చేసేయాలి. ఇది ఈరోజు లెసన్. ఇప్పుడు కుడి చేతి పక్క హోమ్ పొజిషన్ ఉన్నాం కదా, ఇక్కడ సెమీకోల్ ఉంది కదా, సెమీకోల్ టైప్ చేసిన తర్వాత పి దగ్గరికి వెళ్ళాలి. పి నుంచి మళ్ళీ హోమ్ పొజిషన్కి వచ్చేసేయాలి. హోమ్ పొజిషన్ నుంచి మళ్ళీ స్లాష్ టైప్ చేయాలి. స్లాష్ టైప్ చేసిన తర్వాత మళ్ళీ హోమ్ పొజిషన్కి వచ్చేసేయాలి. ఇది ఈరోజు లెసన్. ఈ 10th డే లెసన్ ఏంటంటే ఈ చిలకన వేలికి మనం బాగా పని చెప్తున్నాం అని అర్థం. అంటే ఇప్పుడు సింగిల్ ఫింగర్స్, ఓన్లీ సింగిల్ ఫింగర్స్ మూవ్మెంట్ అన్నమాట. అంటే ఇప్పుడు హోమ్ పొజిషన్లో ఉంటాయి. ఇప్పుడు చూద్దాం. ఏ క్యూ జెడ్ స్పేస్, ఈ బటన్ వెళ్తే స్పేస్. అలాగే ఇప్పుడు సెమీకోల్ పి స్లాష్ స్పేస్, ఏ క్యూ జెడ్ స్పేస్. అప్పుడు మీకు ఏమవుతుంది, ఈ ఫింగర్స్ అనేది ఈ హోమ్ పొజిషన్లోనే ఉంటుంది. సింగిల్ మీకు ఫింగర్స్ ఆపరేటింగ్ చేసుకునే అలవాటు అవుతుంది అన్నమాట. ఈ లెసన్స్ కంపల్సరీగా ప్రాక్టీస్ చేయండి. ఈ 9 లెసన్స్ కూడా ప్రాక్టీస్ చేసిన తర్వాత ఈ లెసన్లోకి వస్తే మీకు కొంచెం ఈజీగా ఉంటుంది టైపింగ్ చేయడానికి. సెమీకోల్ పి స్లాష్, మీరు హోమ్ పొజిషన్లో ఉంటే జస్ట్ ఫింగర్స్ మాత్రమే కలిపితే సరిపోతుంది. ఇలాగా ఏ క్యూ జెడ్ స్పేస్, సెమీకోల్ పి స్లాష్. కంగారు పడద్దు, మిస్టేక్స్ అయినా పర్వాలేదు, రాంగ్ లెటర్ పడినా పర్వాలేదు, కానీ మీరు మొబైల్ కానీ స్క్రీన్ చూస్తూ టైపింగ్ చేయొద్దు. మీరు మీ యొక్క వేళ్ళు కీబోర్డ్ చూస్తూ మాత్రమే టైప్ చేయండి. ఏ క్యూ సెమీకోల్ పి స్లాష్, ఇలా మెల్లిగానే చేయండి. చేసిన తర్వాత ఎంటర్ చేయండి. ఏ క్యూ జెడ్ స్పేస్ సెమీకోల్ పి స్లాష్ స్పేస్, ఏ క్యూ జెడ్ స్పేస్ సెమీకోల్ పి స్లాష్ స్పేస్, ఏ క్యూ జెడ్ స్పేస్ సెమీకోల్ పి స్లాష్ స్పేస్, ఏ క్యూ జెడ్ స్పేస్ సెమీకోల్ పి స్లాష్ స్పేస్ ఎంటర్. ఏం చేసాం మనం, అది చూడకుండా టైప్ చేస్తే ఇలా టైప్ చేస్తాం అన్నమాట. మనకు వచ్చేసు అనుకొని చూడకుండా టైప్ చేసాం అనుకోండి, ఆ మిస్టేక్ అవుతుంది. క్యూ జెడ్ సెమీకోల్ పి స్లాష్, ఏ క్యూ జెడ్ స్పేస్ సెమీకోల్ పి స్లాష్ స్పేస్, ఏ క్యూ జెడ్ స్పేస్ సెమీకోల్ పి స్లాష్ స్పేస్, ఏ క్యూ జెడ్ స్పేస్ సెమీకోల్ పి స్లాష్ ఎంటర్. ఏ క్యూ జెడ్ స్పేస్ సెమీకోల్ పి స్లాష్ స్పేస్, ఏ క్యూ జెడ్ స్పేస్ సెమీకోల్ పి స్లాష్ స్పేస్, ఏ క్యూ జెడ్ స్పేస్ సెమీకోల్ పి స్లాష్ స్పేస్, ఏ క్యూ జెడ్ స్పేస్ సెమీకోల్ పి స్లాష్ ఎంటర్. ఇలా మీరు టైపింగ్ అనేది కీబోర్డ్ చూస్తూ టైప్ చేయండి. మీకు టైపింగ్ అనేది మీకు ఇంక్రీజ్ అవుతుంది. ఎందుకంటే మీకు వేలికి అంటే ఈ చిలకన వేలితో ఏ కీస్ ఆపరేట్ చేయగలుగుతారో మీకు ఆటోమేటిక్గా అర్థమైపోతుంది. ఒక లెటర్ చెప్పగానే ఆ లెటర్ టైప్ చేయగలుగుతారనమాట. అందుకే ఈ లెసన్స్ అన్ని కంప్లీట్ చేయండి. ముందు చూస్తూ కీబోర్డ్ చూస్తూ మాత్రమే టైప్ చేయండి. ఎందుకంటే మీరు కీబోర్డ్లో ఏ కీ అయితే టైప్ చేస్తున్నారో స్క్రీన్ మీద మీకు ఎక్కడైతే టైపింగ్
వర్డ్స్లో కానీ నోట్బుక్లో కానీ టైప్ చేస్తున్నారో అక్కడ అదే టైప్ అవుతుంది. కానీ మీరు స్క్రీన్ చూస్తూ టైప్ చేశారనుకోండి, మీరు కొన్ని వర్డ్స్ అనేది మిస్టేక్ అవ్వడం జరుగుతుంది. అందుకని ఏంటంటే నేర్చుకున్నప్పుడు చూస్తూ నేర్చుకోండి. నేర్చుకున్న తర్వాత మీరు చూడకుండా కీబోర్డ్ టైపింగ్ చేయగలుగుతారు. ఇది ఒక్కటి మాత్రం గమనించండి. ఇది మాత్రం హెచ్చరికనే చెప్తాను నేను. ఇది థంబ్ రూల్, ఇది పాటించాల్సిందే. లేదు ఇప్పుడే నేను చూడకుండా ప్రాక్టీస్ చేస్తానంటే మీరు ఏమవుతుందంటే చేయగలుగుతారు, కానీ అంత అక్యురెన్సీ ఉండదు, మీరు మిస్టేక్స్ అవుతుంది అన్నమాట. ఎందుకంటే మీకు కరెక్ట్గా అది చెప్తాను, ఎప్పటి నుంచి చూడకుండా చెయ్యాలి ఏంటి అనేది నేనే చెప్తాను. మనం మెల్లిగా ఇంప్రూవ్ చేసుకుందాం మన యొక్క టైపింగ్ స్పీడ్ అనేది. AQZ స్పేస్ సెమికోల్ P/ స్పేస్ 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 ఎంటర్. చూసారా, చూడకుండా ఏం చేసాం, ఏ అనగానే అక్కడికి వెళ్ళిపోయాం. అంటే ఏ ఇక్కడ ఉందనుకోలేదు, అక్కడ టైప్ చేసేసాం, అది మిస్టేక్. అలా చేయకూడదు. సెమికోల్ P/ మళ్ళీ అక్కడికి వెళ్ళిపోయింది. చూసారా, అంటే అలవాటు అయిపోయింది. అంటే అలా చెయ్యకూడదు, మన మిస్టేక్. సెమికోల్ P/, ఎందుకంటే మనం చూడకుండా టైప్ చేస్తున్నాం. చూడకుండా టైప్ చేసినట్టు ఏంటంటే మన వేలు ఎటు వెళ్తుందో మన అబ్జర్వేషన్ చేయలేకపోతున్నాం. ఎందుకు, మనకి చూస్తూ ప్రాక్టీస్ చేయలేకపోయాం. చూస్తూ ప్రాక్టీస్ చేసినట్లయితే మనకు ఒక ఐడియా ఉంటుంది. ఓహో, ఈ వేలు ఏ అనగానే ఇక్కడ టచ్ అవ్వాలి, ఏ అనగానే ఇక్కడ టచ్ అవ్వాలి, క్యూ అనగానే ఇక్కడికి వెళ్ళాలి, జెడ్ అనగానే ఇక్కడికి వెళ్ళాలి, కిందకి రావాలి, సెమికోల్ అనగానే సెంటర్లోనే ఉంటుంది అని అర్థం అవుతుంది. ఓకేనా. స్పేస్ ఇచ్చిన తర్వాత సెమికోల్ అంటే చిలకన వేలుతో సెంటర్లో ఉంటుంది, పి అనగానే మీదకి వెళ్ళాలి, అలాగే స్లాష్ అనగానే కిందకి రావాలి, ఇలా అర్థం అవుతుంది. అది AQZ సెమికోల్ P/. కిందన కామెంట్లో తెలియజేయండి నేను ఏం లెటర్స్ అయితే టైప్ చేశాను వాటిని బ్యాక్ స్పేస్గా చెరిపేశాను, డిలీట్ చేశాను, వాటిని కింద కామెంట్లో తెలియజేయండి. అలాగే ఏ లెటర్స్ ఏ లైన్స్లో తప్పుగా ఉన్నాయో కూడా మీరు గమనించి కింద కామెంట్లో తెలియజేయండి. అలాగే మీరు ఎంతవరకు కూడా ఎన్ని లెసన్స్ కంప్లీట్ చేశారు, రోజుకి ఎంత టైం స్పెండ్ చేస్తున్నారు అక్యురెన్సీగా అనేది ఇంపార్టెంట్. అది కింద కామెంట్లో తెలియజేయండి. ఓకే, నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం నెక్స్ట్ లెసన్తో. లెసన్ చూస్తారు కదా, మరి ఇంకెందుకు ఈ ఛానల్ సబ్స్క్రైబ్ చేసుకోండి.